구독과 좋아요. 민원연의 미디어 탈곡기 800화를 시작하겠습니다. 예, 안녕하세요. 저는 언론 권력을 감시하는 시민단체 민주언론시민연합에서 대표로 일하고 있는 김원경입니다. 모니터 팀장 이봉희입니다. 김정일입니다. 800회입니다. 네. 800회니까 뭘 좀 이벤트를 했어야 되는데 너무 우리가 조용히 지나간 것 같습니다. 예, 저희가 정신이 없어가지고 네. 800화는 좀 무슨 이대로 정신이 오락가락합니다 요즘. 그리고 지금 언론 상황이 저희가 뭐 축하할 뭐 이런 게 없습니다. 그러니까 지금 네. 또 이 없습니다. 텔레그램 집단 성착취 사건 이거 보도가 너무 심각해서 저희가 또 800회라고 웃고 떠들기가 좀 그래요. 네. 예. 자, 아무튼 뭐 언제는 우리가 웃고 떠들 일이 있었습니까? 언론이 뭐 더 안 좋아지는 것 같아요. 항상 그렇긴 한데요. 생각하니까 그러네요. 또. 자, 그러면은 기고스부터 시작하겠습니다. 사실 이게 우리 기고스는 선거부도 하려고 만드는 건데요. 안타깝습니다. 근데. 선거부도를 하지를 않고 지금 계속 다른 주제로 튀고 있습니다. 선거부도가 이런 식의 모니터는 난생 처음인 것 같아요. 주제가 보통 이제 뭐 세월호나 이런 한 가지 주제로 튀기는 하잖아요. 맞아요. 근데 이번에는 그냥 완전 두서없이 퉁퉁퉁퉁 계속 새로운 주제고 선거가 완전 묻혀버리는. 이게 저희가 일부러 그러는 건 아니고 지금 코로나19 때문에 선거 보도가 안 나오다가 이제 좀 이제 한 달도 안 남았거든요. 선거가. 좀 선거 보도가 나올까 싶으니까 또 이게 텔레그램 N번방 사건이 터진 거예요. 이 사건은 그만큼 또 중요한 사건이어서 너무너무 중요한 사건들이라서 이거는 사실 이렇게 이슈가 커진 건 상당히 고마운 좋은 일이다. 것입니다. 예. 네, 근데 다행이다라고 일단 생각합니다. 다행이긴 한데 보도가 개판인 것들이 그러니까 있고요. 보도를 이상하게 하니까. 그리고 선거 보도가 계속 이렇게 묻히는 게 조금은 걱정이 되긴 합니다. 어제 저희가 이제 3월 3주차까지 방송 보도와 신문에 대한 양적 분석이 끝났는데 아직도 선거 보도 비중이 뭐 15%이래요. 네네. 그러니까 10건 중 한 건밖에 안 나와요. 선거 보도가. 그게 좀 걱정이 되긴 네. 합니다. 자, 그래서 우리가 조만간 중간 보고서가 나올 거 아니에요. 다음 주에 계획하고 있는데. 사실은 이제 그 보고서를 지금 쓰고 있는 기본적으로 그 취합하고 있는 김수정 박사랑 방송을 하나 만들어야겠다라는 생각이 들었어요. 왜냐하면은 지금 우리가 매주 양적 분석을 신문 방송을 내고 있는데요. 저희 지금 활동가들이 하고 있는 밑도 사실은 양적 분석 보고서를 토대로 하는 게 아니고 2주에 좋은 나쁜 그 신문 방송을 가지고 하고 있어서요. 양적 분석을 한번 보고 지금 얼마나 심각한가. 전체 보도라는 그 보도를 할 수 있는 시간과 지면이 정해져 있잖아요. 네. 그런데 그 전체 지면과 시간 대비 선거 보도의 비중이 너무 낮고 너무 낮아요. 그나마 하는 선거 보도도 전부 우리가 말하는 그 이렇게 따라다니면서 하는 그야말로 냄비 저널리즘밖에 안 되는 거예요. 그러니까 그런 식의 보도들이 과연 지금 정말 이렇게 심란한 선거는 처음인데 선거 중에서도 평범한 선거가 아니잖아요. 연동형 비례대표제 첫 선거인데. 그러니까 그런데 이번에 이렇게 선거 보도가 적게 나오는 건 심각한 문제다라는 점을 한번 말씀을 드릴게요. 맞아요. 그러니까 선거 보도가 사실 많이 나와야 문제 보도도 많아져요. 네네. 근데 지금 선거 보도가 워낙 적으니까 공천, 유세 요 정도만 보도를 해주고 끝나버리니까 심각하게 나쁜 걸 찾기도 어려운 거예요. 네. 뭘 해야 찾지. 네, 그러면은 일단은 기고스부터 시작할게요. 저는 이걸로 하기로 했습니다. 우리가 말하는 이제 N번방 사건 이거를 어떻게 말할 것인가에 대해서 어제 저희 이제 새로 오신 신미처장하고도 잠깐 얘기를 했는데 사실 저는 이 네이밍이 제일 괜찮아요. 왜냐하면 집단 성착취 영상 거래 사건. 이게 정확한 것 같아요. 네, 좀 괜찮아요. 네, 그래서 정확해요. 이걸 하고 싶은데 또 이제 뭐 사람들이 그게 무슨 말이야 이렇게 생각하고 아직도 N번방 이렇게만 얘기를 하니까 자꾸 이제 그렇게 가는데 사실 이제 막 분류하다 보면 박사 조주빈 씨는 N번방이 아니잖아요. 그러니까 이거는 엄밀하게 구분하면 맞아. 그냥 집단 성착취 영상 거래 사건인 것이 맞아요. 네. 자, 이게 사건, 또 MBC가 어제부터 MBC 뉴스가 우리는 이 사건을 N번방이 이렇게 안 부르고 집단 성착취 영상거래 사건으로 부르겠습니다라고 또 선언을 했어요. 뉴스에서. MBC가 또 선도적으로. 왜냐하면 그렇게 네이밍을 붙여야 사람들이 귀에 이게 무슨 사건인지 알아듣기 때문에 우리가 프레임 싸움할 때 가장 중요한 게 이름 짓는 거기 때문에
이 맞아요. 이 표현이 괜찮아요. 맞습니다. 자, 그런데 이 사건 관련돼서 지금 박사방의 그 가해자 조주빈 씨가 검찰 출석을 앞두고 우리가 어제도 얘기했어요. 3월 25일. 포토라인에서 자신의 범행이나 그 피해자에 대한 사과를 하지 않고 짜잔 하면서 막 엉뚱한 사람들 이야기를 쭉 했어요. 자, 근데 이거는 그 속내가 무엇인지 정말 겁나 죄송해서 그랬는지 그분들에게 진짜 너무 죄송한 마음이 커서 그런 말을 한 건지 아니면 나 이렇게 유명한 사람들 알고 뭐 내 맘대로 주물럭주물럭 했어. 뭐 이런 거죠. 이런 얘기를 과시하려고 한 것인지 아니면 그야말로 그냥 단순하게 관심을 다른 데로 돌려보려고 했던 것인지 모르겠어요. 그 사람의 의도는. 그런데 그 의도가 무엇이든 간에 조선일보는 아주 신나게 놀아나고 있다라는 겁니다. 근데 너무 나빴어요, 진짜. 네. 자, 조선일보는 26일 조선일보 그 일면 기사 제목이 손석희 조주빈 협박에 돈 건넸다입니다. 일면. 네. 세상에. 제 친구가 이렇게 말했어요. 조선일보는 진짜 이런 어떤 구라 그런 거 있잖아요. 과장하고 포장하는 데는 진짜 그 우리가 이제 기자들은 그런 말을 많이 하는데 이것도 쓰지 말아야 되는 일본어인데 제목을 미다시라고 많이 말하잖아요. 근데 미다시 뽑는 데는 세계 최고라고 말하거든요. 조선일보에 대해서. 근데 이게 정말 잘 뽑는다는 게 아니에요. 여러분들도 아시겠지만은 정말 나쁘게 뽑아내는 데는 세계 최고라는 자극적으로. 거죠. 네. 진짜 근데 이 기사 제목은 정말 나쁜 겁니다. 왜냐면은 지금 조주빈 사건, 그러니까 이 소위 말하는 N번방 사건을 보도하고 있는데 이 보도 제목의 주어는 조주빈이나 그 가해자들이 아니에요. 손석희가 주어야 심지어. 세상에. 손석희, 조주빈 협박에 돈 건넸다. 아니 이게 이 사건의 주역을 손석희로 만들었어요. 아니 이게 무슨 뭐 타블로이드지나 이렇게 뭐 지하철에서 이렇게 파는 그런 거에서 내가 제목 있으면 그렇다고 하겠어. 뭐 인사이트 제목 이런 거면 그러면은 그런가 보다. 알겠는데 야 이건 세상 일간지 일면의 세상에 종합 미쳤어요 진짜. 사면은 제목이 또 뭐냐면요. 손석희 또 이번에도 또 손석희야. 조주빈과 무슨 일 있었길래 점점점 왜 신고 않고 돈 입금했나. 이게 진짜 대단합니다 진짜. 사람들은 좀 궁금하긴 하겠죠. 왜냐면 이 궁금증을 자극하려고 이런 제목을 한 거죠. 유명인이 또 포함이 돼 있으니까. 네네. 참. 자, 여기에서도 마찬가지로 조주빈이 아닌 손석희 사장을 추궁하고 심지어 이 기사의 제목 중에 소제목은 가장 영향력 있는 언론인이라던 손석희의 상식박 행동. 이게 제목이에요. 소제목. 이제는 손석희 사장을 거의 이 범죄자 수준으로 거의 조주 상식이 없고 끌리는 게 있는 뭔가 지금 캥기는 게 있어서 약점 잡혀서 이러고 있다라는 것을 분명히 지금 드러내는 이런 제목. 그런 거 얘기하려면 증거라도 뭘 들이대시든가. 그러니까요. 참. 너무해 진짜. 예, 아무튼 조선일보는 범죄자의 의도에 휘둘리지 않으려는 수사기관의 대응을 정파적인 결정인 것으로 폄훼하는 내용도 보도에 있었는데요. 여기서 뭐라고 정파가 왜 했냐면 나오나요? 몰라요. 이렇게 말했어요. 친정권 성향의 이성윤 서울지검장이 박사 조 씨와 손석희 사장 관련된 사안은 수사하지 말라는 의중을 내비친 것 아니냐는 말이 일각에서 돈다. 일각이 내가 볼 땐 조선일보인 것 같아요. 내 마음이 일각이야. 내 마음이 일각이야. 조선일보의 마음은 일각. 야 문장 참 어렵다. 어려워. 이거 잘 보셔야 돼요. 친정권 성향의 지검장이 박사 조 씨와 손석희 사장 관련된 사안은 수사하지 말라라는 의중을 내비친 것 아니냐는 말이 일각에서 돈다. 그런 말을 이성윤 지검장이 했다는 말이 아닙니다. 난 처음에 이 말을 했는 줄 알았어. 일단 우선적으로 초점을 맞춰서 할 것은 이 조주빈 씨 관련된 수사 이거를 우리는 잘하자. 그렇죠. 이렇게 말했을 수 있잖아요. 근데 내비친 것이 아니냐는 수상하지 말라고 지시한 것도 아니야. 수상하지 말라는 의중을 살짝 내비쳐야 돼. 얼마나 어렵습니까? 나 진짜 너무 그 의중을 실제로 내비쳤다는 것도 아니야. 내비친 것 아니냐는 말이 돈다. 돌겠다 내가. 진짜 돌아버리겠어요 진짜. 자, 아무튼 가지가지 합니다. 가지가지. 그리고 또 읽어주셔야 돼요. 얼마나 재밌는데 조선일보가 지금. 조주빈 사건을 다른 사안으로 넓히지 말자는 검찰 내부 반응이 N번방 사건 관련 보고를 매일 하라는 윤석열 총장 지시와 묘한 대립 구도가 형성됐다라고 쓴 부분에서는 도대체 이게 무슨 뜻인지를 알 수가 없는 거예요. 그죠? 검찰 내부 회의에서 그런 얘기가 돈다고 조선일보가 보도했잖아요. 뭐 조주빈 사건에만 집중하자. 그 N번방 사건에만 이렇게 집중하자는 그 검찰 내부의 그런 반응이 아주 N번방 사건에
철저하게 조사하겠다는 매일매일 모든 것을 보고하라고 지시한 윤석열 검찰총장 생각과는 배치된다는 거예요. 그 왜 배치된다는 거예요? 이해가 안 가는 거야 독자들은. 그러니까 지금 조선일보가 하고 싶은 말은 뭐예요? 윤석열 검찰총장은 맨날 모든 것을 보고하라고 했으니까 손석희 사건도 열심히 하라는 건데 검찰은 조주빈 사건만 열심히 한다고 했으니까 이게 대립된다는 거예요 지금. 조선일보 생각입니다. 조선일보 생각. 네. 이런 거지. 지금 처음에 친정권 성향이라고 그랬잖아. 그러니까 서울중앙지검장이 지금 윤석열 말을 안 듣고 그러니까. 지금 개기면서 개기는 거야. 지금 손석희 수사를 안 하라고 했을 것 같다는 의중을 내비친 것 같다는 말이 일각에서 돌고 있잖아. 아 정말 힘들어 죽겠어요. 이 기사를 설명하는 우리도. 그렇다는 거죠. 그러니까 이게 애초에 윤석열은 반정부. 검사, 그러니까 지검장 등은 친정부 이렇게 편가르기를 조선일보가 너무 하고 싶으니까 일단 해놨네 그렇게 시작을. 그렇게 너무 해놓으니까 말이 안 되는 소리 하고 있는 거예요. 아니 엠번방 사건에만 집중합시다라는 내부 반응이 맨날 보고하라는 윤석열 총장이 지시하고 어떻게 대립이 됩니까? 그러게. 대립 안 되는 걸 대립된다고 쓰려니까 이게 이상해지는 거예요. 기사가. 그러니까 묘한 대립 구도라잖아. 어떻게 대립이 되는지 자기도 잘 몰라서 문장 참 묘하네. 머리를 크게 써가지고 묘한 대립 구도가 형성됐다라고 했습니다. 진짜 이럴 거면 보도하지 마세요. 진짜. 뭐야 기사야 이게. 자, 아무튼 이런 웃기는 기사는 진짜 또 요즘 보기 드뭅니다. 자, 두 번째 TV조선은 공우 씨가 해주시죠. 네, 이것도 참 조선일보 표현을 좀 빌릴게요. 네. 묘합니다. 예, 저 같은 집에 사시는 TV조선인데요. TV조선은 3월 25일 날 그 집단 성착취 영상물 거래 사건의 가해자 중인 한 명인 가명 김재수 씨라는 분이 있어요. 네. 근데 이분도 그 유포방을 거래방을 운영했던 사람입니다. 한 7개월 동안 운영하다가 이제 경찰의 조사가 시작되니까 자신이 했던 일의 심각성을 깨닫고 경찰이 협조하기 시작했다고 본인이 말하고 있어요. 실제로 이분이 경찰 조사에 협조하고 있습니다. 네. 언론 보도에 제보한 것도 있습니다. 네. 그런데 어쨌든 가해자란 말이에요. TV조선이 3월 25일 보도에서 이 김재수 씨에게 최초 신고자라는 타이틀을 지어줬고요. 그러면서 이분의 제보를 적극 받아서 보도하는데 문제는 보도 두 건에 걸쳐서 이 김재수 씨를 자세하게 소개해주고 이분의 발언을 인용을 많이 한 단독 보도도 썼는데 보도 안에서 이분을 최초 신고자라고만 설명을 해주지 규정을 해주지 이분이 가담한 사람 가해자라는 사실을 거의 말하지 않습니다. 아 그래요? 거짓 말하지 않는 그 방법은 뭐예요? 거의 그러니까 말하지 않는다는 거. 제가 거의라고 말한 이유는 아주 살짝 나와요. 그러니까 예를 들어서 지금 이 김재수 씨 발언을 인용해서 TV조선이 경찰 고위 간부도 그 유포방에 있었던 걸로 보인다는 의혹을 제시했어요. 뭐 여기까지 괜찮습니다. 근데 김재수 씨 발언에만 의존을 하고 다른 취재 내용이 없어서 아쉽긴 합니다만 어쨌든 거기까지는 좋은데 그 보도를 하면서 김재수 씨가 어떤 사람인지 알려줘야 될 거 아닙니까? 그런데 아주 잠깐 제 기억에 한 3, 4초? 텔레그램방 가담자라는 제목만 띄워요. 딱 한 번. 근데 그거는 텔레그램방 가담자는 우리가 말하는 그냥 잠깐 시청한 들어가서 본 사람으로 보인단 말이에요. 그래서 저는 이거 거의라고 말할 수 없고요. 그냥 말을 안 해준 거죠. 이 보도만 봤을 때는요. 저는 어떤 느낌이었냐면은 그냥 이렇게 우연히 이렇게 해서 딱 봤는데 보고 너무 충격을 받아서 신고한 사람? 그런 느낌의 그런 수준으로 그려졌어요. 맞아요. 그렇군요. 이래서 TV조선이 잘못됐다는 겁니다. 진짜 이 사람은 명백한 가해자였다는 거잖아요. 운영자예요. 운영자라고 딱 해줬어요. 그렇죠. 운영자였다가 자신이 어떤 수사 압박을 받으면서 이렇게 제보를 해서 지금 어찌됐든 협조를 하고 있다라고 명확하게 얘기를 해줘야지 이런 미화시키는 거지. 그렇죠. 그러니까 텔레그램 가담자라고만 쓴 자막을 아주 잠깐 한 번 보여주고 그 외에는 아무 정보가 없어요. 계속 그리고 오히려 뭐라고 하느냐 최초 신고자다. 약간 미화하네. 네, 신고자다. 네. 근데 사실 이분 최초 신고자도 아니에요. 아 그렇죠. 엄연히 따지면 이분 TV조선은 최초 신고자, 뭐 제보자 이렇게만 얘기하는데 추적단 불꽃이 엄연히 말하면은 최초 신고자자, 그렇죠. 최초 제보자죠. 그렇죠. 심지어 그분들은요 자기네 유튜브 영상에 우리 이제 최초 신고, 최초 제보 이런 얘기 우리 안 하겠습니다라고 했어요 지금. 그게 중요한 게 아니라는 거야. 그렇죠. 근데 TV조선은 가해자를 보도에 쓰면서 적극 인용하면서 가해자라는 말도 안 해주고 이분이 최초 신고자다라고 보도를 해주고 있는 거예요. 이상하네. 네. 이거는 TV조선이 아무리 좋은 보도를 해도 이것 때문에 나쁜 보도가 되는 겁니다.
예를 들어서 서울신문은 지금 언론이 이 김재수 씨를 너무 많이 인용해요. 네, 뭐 좋다는 거예요. 왜냐하면 김재수 씨가 그 언론에 제보하고 경찰이 협조하는 내용이 막 사건을 은폐하거나 그런 게 아니라 이런 내용이에요. 단순하게 본 사람들도 제가 볼 때는 가해자입니다. 이런 얘기를 하고 있어요. 그러니까 그 말 자체가 막 나쁘다 막 이렇게 할 수는 없지만 그래도 인용을 할 때는 이분이 어떤 사람인지 인용을 해줘야 독자들이 판단할 거 아니에요. 이 사람 가해자구나. 그럼 내가 좀 걸러들어야겠구나. 이런 판단을 해주게 해야 될 거 아니에요. 보도를. 근데 많은 언론들이 TV조선처럼 보도하고 있다는 얘기입니다. 근데 사실 우리가 이제 되게 공익제보자라고 하는 분들 있잖아요. 제가 공익제보 관련해서 회의를 자꾸 가잖아. 무슨 상 드리는 뭐 이런 것 때문에. 근데 가서 보면 그 자료를 보면요. 그러니까 대부분의 공익제보자들이 사실은 그 어떤 범죄 가담자들이죠. 가담자들이에요. 네. 그런데 그게 가담이 그냥 어쩌다가 이렇게 살짝 본 게 아니고 주도적으로 했던 분도 어느 순간에 이제 마음이 돌아서면서 어떠한 이유에서든 간에 공익제보자가 이제 되는 경우가 있어요. 네. 그런데 우리가 사실 상을 드리거나 그 보도를 할 때도요. 공익제보자 그 사람 미화해서는 안 된다라는 생각을 분명히 가지고 그 원칙이 있죠. 보도를 할 때도 이 사람이 어찌됐든 가해자의 일원이기는 하지만 양심의 가책을 느끼건 아니면 본인이 어떤 이유에서 이렇게 됐다. 그리고 이런 신고를 하고 이렇게 하고 있다라는 걸 분명히 얘기를 하면서 가야지 된다라는 거예요. 지금 이 김재수 씨를 무조건 우리가 왜 이 사람에게 이렇게 미화해가 아니고 보도는 정확하게 해야죠. 그렇죠. 이 사람 한 말은 한 말이고. 네. 그래서 이 부분은 굉장히 이 의도를 굉장히 그러니까 자신들이 막 써먹는 그 어떤 소스 뭐라 그러죠? 그 정보 제공자를 지나치게 감싸는 행동이다라고 볼 수밖에 그러니까 없습니다. 이분이 협조하거나 제보하는 내용을 보도하지 말란 얘기가 아니에요. 할 수 있습니다. 지금 그분은 나름 열심히 제보하고 있기 때문에. 그런데 그래도 이분이 어떤 분인지 명확하게 밝혀줘야 독자한테 온전한 정보를 준다는 거예요. 네. 예를 들어서 서울신문은 어느 정도로 이분을 인용할 때 기사가 길어져요. 왜냐? 이분이 어떤 분인지 자세히 써주거든요. 서울신문. 예를 들어서 서울신문 이렇게 써줍니다. 지난해 약 6개월간 텔레그램에서 성착취 동영상 단체방을 운영하다가 경찰에 적발된 김재수 씨. 지난해 텔레그램 내 성착취 동영상 유포에 가담했다가 경찰이 협조자로 돌아선 김재수 씨. 네. 그러니까 김재수 씨를 인용하는 꾸미는 말이 서울신문이 이렇게 긴 거예요. 최대한 써주려는 노력인 거죠. 네. 그리고 한겨레 같은 경우에는 작년 11월에 처음 보도할 때 김재수 씨를 이미 보도를 했어요. 이미. 그 보도에 이미 나타났다고요. 김재수 씨가. 오히려 그래서 한겨레는 김재수 씨가 어떤 분인지 아예 따로 보도를 내버렸어. 그러면서 한겨레도 그분 발언을 인용을 합니다. 다. 이런 분이라고 소개해주면서. 이렇게 해줘야 된다는 거죠. 그러고 보니까 11월 달에 우리가 상 준... 그렇습니다. 민원연이 상 드렸는데 그때는 아무도 그때 나 다 조용하더니 관심이 없었습니다. 왜요? 그래도 그때 우리가 되게 걱정하면서 상을 드렸던 게 그때 이제 김한 기자가 그 신변보호를 요청했었고 그런 상태였고 정말 멘탈이 제가 보기에는 김한 기자 되게 강한 사람인데 힘들어했어요. 이 취재하면서. 그래서 제가 상을 주고 싶은데 상을 줘도 되냐? 상을 주면 자극할까 봐. 그 사람들을 우리가 상을 준다고 해서 엄청나게 뭐 크게 화제가 되지 못하지만은 그래도 조용히 있고 싶은데 혹시 내가 상을 줘서 이게 오히려 잘못될까봐 그래서 우리가 심지어는 상을 받는 사람 이름을 밝히질 않았잖아요. 너무너무 협박을 심하게 받고 계죠. 그냥 취재한 그 팀에게 우리가 상을 줬거든요. 김한 근데 기자 이렇게 잘 돼서 어찌됐든 정말 다행이에요. 네. 그리고 진짜 뭐 누가 활동가 저널리즘이라고 했는데 진짜 세상을 바꾸는 좋은 그런 역할을 했다라고 말씀드리고 진짜 싶습니다. 한겨레가 큰일 하셨습니다. 그리고 진짜 협박이 너무 심하더라고요. 진짜 싹 다 잡아넣기를 합니다. 네, 그러면은 이제 그 미디어 스크랩으로 넘어갈 텐데요. 자, 어제 제 친구들 저에게 막 카톡 보내고 막 빵빠레 터트리고 막 흔드는 그런 귀여운 이모티콘 막 보내고 막 수고했다고 난리 났어. 저 왜 자다가 왜 이러지 애들이? 그리고 무슨 내가 좋은 일을 했지? 우리가 좋은 일이 없는데. 나 좋은 일이 하나도 없는데 이거 뭐지? 뭐죠? 했더니 오해가 세상에. 있으십니다. TV조선과 채널A 재승인이 보류됐다. 라는 보도를 모두들 보시고 흥분을 하신 거예요. 거부가 됐다고 이제 받아들이실 수 있는 거죠. 그러면 우리만 그냥 조용히 있었던 건가요? 우리만 침울하게 있었던 건가요? 다른 사람들 다 좋아했었나 그러면? 자, 그래서 이걸 좀 오늘 설명해 봅시다. 미디어 오늘의 3월 26일 보도인데요. 정철원 기자 겁니다. 방통위 TV조선 채널A 재승인 보류라는 그 제목인데요. 보류했습니다. 보류하긴 했어요. 그러면
그럴 만한 사유가 있어서 보류를 했겠죠. 그런데 이럴 때 제가 생각하는 좋은 사유는 이들이 워낙 그동안 문제적 방송을 많이 했기에 이들이 최소한 그 합격점 이하의 점수를 받아야지 되는 거죠. 총점 100점에서 650점 이하를 받아야지. 그래도 우리가 아시죠? 저번에는 그렇죠. 632점이 나왔는데도 재승인이 났잖아요. 심지어 박근혜 정부에서 네네. TV조선이 그런데 조건부 재승인. 650점 이하를 받아야 되는데요. 지금 총점 100점에서 TV조선이 653.939. 그러니까 뭐 턱걸이 사실 하셨네. 653점. 그리고 제가 기가 막힌 건 채널A인데요. 662.95점이에요. 그러니까 663이 나왔어요. 663. 653과 663이 나온 거죠. 어쨌든 둘 다 뭐 커트라인인 통과했어요. 650점은 다 통과해버렸잖아요. 네. 사실상 재승인 된 겁니다. 그랬습니다. 그런데 방통위가 뭐라고 했냐면요. 심사위원회의 심사 결과와 심사 의견 등을 종합적으로 검토한 결과 TV조선과 채널A에 대해서는 방송의 공적 책임, 공정성, 편성, 보도의 독립성 강화 등을 위한 계획을 확인한 후 재승인 여부를 결정하기로 했다. 이렇게 말을 했어요. 그러니까 계획을 제출하라는 거죠. 요 말을 톡 집어넣어가지고 사람들은 재승인 아직 안 됐고 그리고 안 될 수도 있구나. 보류됐으니 와 그 제목만 보시고 지금 다 와 그렇게 얘기를 하시는 거예요. 자 조금 더 점수를 상세히 볼게요. TV조선은 중점 심사사항에 해당하는 방송의 공적 책임에 대한 평가 점수가 210점 만점에서 104.15점에 그쳐서요. 꽈락이야, 50% 미락. 그러니까 미달 했습니다. 진짜 과락이에요. 중점 심사사항의 배점이 50% 미달인 경우에는 650점 이상이 나와도 총 점수가 650점 이상이 나와도 재승인 거부가 가능합니다. 네, 이게 원래 꽈락의 의미죠. 네. 그러니까 그 전체 점수가 넘어가도 중요 사항에서 절반 점수를 넘기지 못하면 꽈락으로서 재승인 거부가 가능한 거예요. 네네. 근데 지금 거부한 건 거부를 아니고 해야지 그러면. 보류한 거죠. 그러니까 왜 보류를 하는 거야? 열심히 하겠다는 약속을 좀 가져오세요. 아니 그 약속을 누가 못해? 약속은 옛날에 했다. 자 그런데 역대급으로 흥분했는데 지금 이 PD님. 진짜. 이거 편집해. 채널A도 다시. 그러면 또 떨어뜨릴 수도 있겠죠. 채널A도 109.6점이기 때문에 사실 비슷비슷해요. 네, 비슷비슷합니다. 네, 비슷비슷해요. 그래서 방송 프로그램의 공익성, 확보 계획, 적절성 항목에서도 TV조선은 190점 만점에서 103.9점, 채널A는 103.5점을 기록해서 두 개가 다 낮은 지수를 받은 거예요. 중요한 점수인데. 그러니까 심사위원들이 나름 이번에 열심히 심사하신 거예요. 지금 보면 다 방송의 공적 책임과 관련된 부분들이 다 꽈락이 나왔거든요. 네. 자, 그래서 TV조선에 대해서 중점 심사사항과 관련해서 심사위원회가 지적한 문제점에 대한 해소 계획과 추가 개선 계획을 청문 절차를 통해서 확인할 예정이다 라고 예고를 했습니다. TV조선과 채널A로서는 승인 유효기간이 만료되는 4월 말까지 재승인을 받기 위해서 가시적인 계획을 내놔야 하는 상황이라고 합니다. 제가 어제 들은 점 더 화가 나는 건 이번에 재승인이 되면은요 4년이래요. 4년짜리 재승인이래요. 3년이 아니고. 왜죠? 뭐 그렇게 됐다. 그게 뭐가 되어 있다고 그러더라고요. 3년 해서 이후에는 4년으로 돼 있는 거예요. 그래서 맞아요. 이번에 재승인이 나오잖아요. 그럼 이제 손댈 수 없는 4년을 그냥 또 보내야 됩니다. 그런데 그래서 저는 조건부 재승인이 정말 까다롭게 나와줘야 된다. 지금 재승인을 무조건 하지 말라고 하는 거는 지금 오바일 수 있어요. 왜냐하면 실제로 불가능할 수 있어요. 그런데 뭐 그냥 이상한 조건 같은 거 들고 와가지고 자기네들 계획서 막 휘황찬란하게 PPT 들고 와서 막 한번 봐주십시오 이런다고 해서 그냥 휙 봐주면 여러 번. 네, 휙 봐주면 몇 번을 봐줬어 지금. 진짜 안 돼요. 그래서 정말 실효성 있는 제대로 된 그 조건부 재승인을 해줘야지 된다. 네. 이것도 저희가 대표님께서 또 민원연이 많이 양보한 거고요. 사실 이 정도까지 왔으면은요. 취소해야 돼요. 재승인 거부해야죠. 사실 이게 이제 시청자들 꽈락이면은 안 할 수 있다. 그럼요. 왜냐하면은 TV조선은 지난번에 아예 불합격 점수를 받았잖아요. 그런데도 한번 봐줬는데 또 공적 책임에서 꽈락 나왔잖아요. 그럼 재범은 봐주면 안 되잖아요. 그러니까 또 속으라고 알고도 속는 거예요. 이 정도면 알고도 속는 거예요. 근데 이제 대표님께서 말씀하신 건 현실적으로 그게 어렵다는 여러 가지 제약이 있으니 정말 재승인 조건을 강하게 걸어서 4년 뒤에 어떻게 되는지 한번 봐야 된다. 이런 말씀이신 거고 이번에 청문 뭐 하겠지 뭐. 그러니까 제가 그 말씀 드리려고 그랬는데 청문 절차하고 뭐 계획 가지고 오라 그랬잖아요. 근데 이게 이제 공적 책임과 공익성 관련된 부분이니까
저번에 재승인 심사할 때마다 가져오는 약속 똑같은 거 가져올 겁니다. 우리 뭐 시사대담 프로그램 편성 좀 줄일게요. 공익 프로그램 더 많이 만들게요. 문제가 된 패널들 교체할게요. 이런 약속 매번 하지 않았습니까? 그러니까 또 할 거란 안 말이에요. 돼. 몇 년째예요 지금. 봤잖아 지금. 말씀해 주시죠. 죄송합니다. 네. 짜증. 아니, 그러니까 제 말은 방송통신위원회가 무조건 재승인을 안 해주면요 재판이 100% 걸립니다. 재판이 걸리고요. 재판해서라도 불복소송하죠. 해야죠. 행정소송. 재판해서라도 해야죠가 아니고 어느 정도 가능성 있는 점수가 나왔어야 되는데요. 지금 이 점수는 그러니까 도저히 불가능한 총점이 수준의 넘어버려가지고. 점수예요. 근데 왜 이 점수가 나왔는지 우리가 얘기를 해야 되는데요. 그럼 심사위원들이 문제가 있었느냐? 그게 아니에요. 제가 늘 말씀드리는데 애초에 이 점수표 있잖아요. 이 심사표 자체가 이게 점수가 잘못 나올 수가 없는. 그러니까 불합격 점수가 기본 나오기 힘들어요. 너무 애초에. 많아. 그래서 진짜 이거는 그냥 그 뭐 제출만 하면 되고 하기만 하면 되는 점수가 너무 많은 거예요. 이거는 저는 애초에 재승인을 형식적으로만 맞아요. 하려고 하는 생각으로 처음에 이 종편을 만들었던 사람들이 이런 제도를 만들었는데 맞아요. 이거를 이효성 위원장 때도 바꾸지 못했고 지금도 계속 가지고 있는 거예요. 똑같은 심사표를 가지고 조금씩 바꿔나가긴 하지만 이 틀 자체를 바꾸지 못했거든요. 맞아요. 한상혁 방통위원장이 이번에 만약에 심사 이거를 못한다 하더라도 재승인 그러니까 TV조선을 지금 거부 못한다 하더라도 재승인 거부를 못한다 하더라도 최소한 정말 만보 천보 양보해서 이 심사 이 틀을 완전히 바꿔놔야 된다. 실효성 있는 걸로. 네, 남은 그래야만 TV조선이 앞으로 방송 저희 목적은 무조건 TV조선 망하게 하는 거 저는 아니라고 생각해요. 저는 뭐냐면요. 내가 아무리 TV조선이 싫다고 해서 TV조선을 망하게 하기 위해서 법을 만들 수는 없어요. 그렇죠. 그런데 뭐냐면 TV조선이 저런 방송을 못하게 만드는 그렇죠. 게 목표잖아요. 네. 그럼 저런 방송을 못하게 하려고 제대로 된 심사표가 나와줘야지 아니 이거 하면 걸리네 이거 하면 걸리네 그렇게 탁탁탁 정리가 될 수 있어요. 그래서 자꾸 많은 이제 우리가 이제 좋게 막 시원하게 말해주면 재승인 취소하라 막 이렇게 하면 막 우린 좋지만 실제로 그게 현실이 되기는 굉장히 어려운 상황에서 해야 될 것들을 무엇을 해야 되느냐. 일단은 조건부 재승인을 강하게 걸어야 그렇죠. 된다. 진짜 실효성 있는 지난번처럼 뭐 오보막말 편파 4건 이하로 유지해라. 근데 그 와중에 선방심의 2건 다 빼주고 그 오보막말 편파라는 조항 5개밖에 안 집어넣어가지고 다 빠져 다. 예, 다 빠져가지고 아무 의미 없는 그런 쓸데없는 거 만들지 마라. 진짜. 얼마나 네. 머리를 썼을까요? 그거 다 빼주려고. 진짜 그것도 다 빼주려고 작정하고 만든 거예요, 조건부 재승인이죠. 예. 그러니까 이게 또 저희가 이렇게 얘기 드리면 민원연이 후퇴한 거 아니야 이렇게 생각하실 수 있는데 저희 늘 TV조선 채널A 재승인 취소하라고 운동해왔죠. 근데 그때도 저희가 재승인 취소를 요구하는 것이 사실상 사업자를 바꿔달라는 거예요. 그러니까 방송사 폭파해버리겠다. 다 없어져라. 진짜 물리적으로 없애겠다는 게 아니라 좋은 사업자가 와서 좋은 방송 만들게 해야 된다. 이런 얘기죠. 자, 그래서 제발 TV조선과 채널A가 정상적인 방송을 하는지 감시하고 안 하면 그러니까 누락될 수 있게 재승인이 취소될 수 있는 제대로 된 점수표를 만들어야 되는 게 지금 일단은 큰 과제고요. 그리고 지금 당장 요번에 보류할 때 보류 이후에 다시 이제 뭔가 나오잖아요. 그때 제대로 된 그 재승인 그러니까 조건을 걸어놔야지 된다라는 거고요. 그 시사 프로그램 뭐 줄인다 이런 거 그리고 뭐 한 번 징계받은 사람 안 된다 뭐 이런 소리 막 하잖아요. 그런 것들도 정말 꼼꼼하게 체크할 수 있도록 됐으면 좋겠습니다. 근데 진짜 이 재승인 심사 점수 평가 제도는 정말 바꿔야 됩니다. 이게 왜냐면 늘 지적되는 문제인데 한상혁 위원장의 임기 내에 꼭 바꿔주길 바랐는데 기본 배점이 너무 커요. 그러니까 아까 처음에 잠깐 말씀하셨는데 기본 배점이 너무 크니까 이게 심사위원들이 아무리 엄중하게 해도 잘 안 되는 거죠. 그래서. 자, 그리고 조금 놀랬던 건 뭐냐면요. 한번 생각해보세요. 여러분들 연합뉴스TV나 YTN도 실수 되게 많이 하고 싫잖아요. 싫은 부분 되게 많죠. 아쉬운 부분. 근데 점수를 보면요. TV조선이 653.39라고 했잖아요. 그런데 YTN이 654.01이에요. 차이가 채널A보다 더 낮아요. YTN이. 이게 지금 이게 그러니까 시청자 정서에 맞냐고요. 네. YTN이 아무리 그래도 채널A TV조선만큼 개판이라고?
이게 이제 시청자 정서에 맞느냐는 거죠. 그래서 저는 물론 YTN이 뭐 준비를 잘 못해왔네, 뭐 어째네 저째 하지만 준비를 못했다고 해서 기본 우리가 방송 평가라는 것은 방송으로 보여주는 건데 이 방송이 그래도 YTN이 그동안 보여줬던 방송이 과연 이렇게 TV조선과 채널A보다도 0.1점 정도밖에 차이, 정말 이렇게 미소한 차이가 나게 나올 정도였느냐. 네. 생각해보면 정말 아쉽다라는 생각이 들고요. 뭐 연합뉴스 TV도 마찬가지예요. 657.37이니까 점수가 뭐 아주 다 도토리 키재기로 지금 4개가 그렇게 나왔어요. 채널A가 제일 높은 662. 그 다음에 653, 654, 653, 657 이게 도대체 비슷비슷해가지고 좀 이해할 수 없습니다. 네. 저는 보도 전문 채널이 가끔가다 실수하더라도 채널A와 TV조선보다는 100배 낫다라고 생각합니다. 점수가 너무 이상하다라는 생각이 저는 들었습니다. 정말 진짜. 자, 한상현 방통위원장은 뭐 이랬대요. 라이브 비대위에 출연해서 종편 재승인 심사와 관련해서 원칙에 따라서 결과를 내올 것이다 라고 했대요. 제발 원칙 방송이 원칙. 개판이면 그 방송은 잡아야 된다는 게 저는 원칙이라고 그렇죠. 생각하거든요. 있는 원칙 좀 쓰십시오. 네. 네. 예, 그렇게 하시기 바랍니다. 구독과 좋아요. 방송통신심의위원회가 KBS의 김경록 인터뷰 왜곡 보도 그 사안에 대한 관계자 징계 결정에 대해서 재심을 하기로 했습니다. 재심을 KBS가 신청을 했고요. 방통심의가 이를 받아들인 것입니다. 저희가 이 얘기 저번에도 한번 말씀드렸기 때문에 뭐 길게 할 필요는 없을 것 같고 설명은 필요 없을 것 같고요. 사실 이렇게 재심을 받아주는 경우가 별로 굉장히 없어요. 이례적이에요. 네, 굉장히 거의 안 하는데 왜냐면 그 이전에 과거 이명박 박근혜 시기에 방송통신심의위원회는 뭐 완전 얄짤없음. 어떤 잘못을 해도 자기네들이 일단 땅땅땅 치면 절대 재심 안 받아줌. 그랬었거든요. 그리고 지금까지도 제가 재심을 거의 받아준 걸 본 적이 없는데요. 지금 재심을 어찌됐든 하겠다라고 네. 했고 이제 실제로 심사를 할지 아닐지는 뭐 4월 13일 전체 회의 네. 때 다른 심의위원 6명과 재심 청구를 받아들일지 최종 결정하기로 했다고 합니다. 네. 그런 저희가 민원연 논평이랑 저희 미탈에서도 말씀드렸지만 이 재심의 사유는요. 이 심의 과정에서 김경록 씨가 제출한 의견서, 그 의견서에 KBS와 관련된 여러 가지 의혹이 담겨 있는데 그거에 대해서 KBS 측에는 아무런 의견을 받지 않은 거예요. KBS의 반론을 들어보지 않고 심의를 해버린 겁니다. 그래서 그에 대해서 KBS의 반론을 한번 들어봐야 된다는 취지에서 재심을 하게 됐습니다. 네. 네. 뭐 아무튼 강상현 위원장이 이렇게 말했대요. 재심에서 좀 더 구체적인 이야기를 할 것 같다. 반론을 제기할 기회를 주는 것이 바람직할 것 같다. 방송 소위 당시 법정 제재와 행정 지도가 섞여서 미합의가 나왔는데도 불구하고 최종 결정할 때 최종 수위 결정 때인 전체 회의 당시에는 예상을 뛰어넘는 너무 센 결과가 나와서 당황했을 수도 있다. KBS가 더 설득할 내용이 있으면 충분히 준비해서 의견 진술을 했으면 좋겠다라고 했대요. 그러니까 아무튼 차분하게 듣고 이 조항도 그렇고 좀 전체적으로 다시 얘기해보고 조정하셔야죠. 예, 합리적인 수준의 징계가 나왔으면 좋겠다라는 네. 생각입니다. 그러니까 괜한 논란으로 KBS 보도가 지닌 명백한 문제점이 희석되지 않도록 네네. 오염되지 않도록 방심위가 제대로 된 조항 적용, 제대로 된 절차 다 지켜주시길 바랍니다. 네. 자, 그러면 오늘 방송 이것으로 마무리할게요. 야, 오늘 엄청 길다. 네. 댓글을 지금 제가 보다가 깜짝 놀랐는데 어제 여러분들도 우리 방송에서도 잠깐 얘기했지만은 유튜브에서 이상하게 우리 그 당일날 방송이 노출을 안 찾기가 해줘. 참 힘들어요. 그죠. 예. 그래서 댓글도 당일날은 오히려 못 달리고요. 그 이틀 다음날, 전거 뭐 이렇게. 그 다음부터 그게 많이 달리고 조회수도 그게 많고. 그러니까 뭐 이게 이렇습니다. 다음 날 노출되는 것 같아요, 자꾸. 왜 그렇죠? 그죠? 그러니까 오늘 우리가 최초 공개하고 올린 영상이 오늘은 잘 안 올라. 구독자한테도 노출이 안 돼. 예. 그래서 여러분들이 좀 방법이 뭔지 좀 아시면 저희한테 네. 좀 알려주세요. 댓글로 알려주시거나 이거 진짜 저희가 어떻게 어떻게 되는지. 조치를 취해야 되는지 사실 저희가 사실 언론단체인데 유튜브 관련해서는 어떻게 항의하고 이런 거를 정말 너무 모르네요. 네. 그러니까 지금 저희가 오히려 어제 나간 영상보다 이틀 3일 된 영상의 조회수가 확 올라갔어요. 그죠. 네네. 이게 하루씩 뒤늦게 지금 노출되고 있으니까. 네, 뭐가 아무튼 꼬였는지. 예, 그래도 조회수가 막 그래도 옛날보다 많이 올라갔네 진짜. 네. 그런 기분 좋네요. 자, 그리고 못난이님 언론의 빛과 소금 같은 이런 좋은 채널이 많이 알려졌으면 좋겠어요. 언론을 바르게 잡아주셔서 늘 고맙게 생각합니다 라고 하셨고요. 안다미로님은 오늘 늦게 와서 라이브 채팅을 못했네요. 거기가 찐 재미인데
찐잼이래. 솔직히 처음에는 언론에 관한 거라 딱딱하게 느껴졌지만 매일 보니 재미도 있고 약간 충성하게 되는 것 같아요. 아이고, 재미있어야 하는 거에 너무 스트레스 받지 마시길. 예능하려고 모이는 건 아니잖아요. 크크크. 꾸준히 성실히 나가는 민원녀는 다른 유튜브 시사 매체들과는 가치나 클래스가 다른 거라고 생각해요. 너무 극찬해 주시는 그래도 감사합니다. 조회수를 위해 퍼나르는 거 멈추지 않겠지만 아유, 오늘도 감사합니다. 고생하셨어요. 감사합니다. 아니 안다미로님이 왜 이런 말씀하시냐면 저는 어제 실시간 채팅에 같이 있었는데 어제 우리 미디어 탈곡기의 방향성에 대해서 경론이 붙었습니다. 아, 그랬어요? 우리 시청자 여러분들께서 조회수와 구독자를 위해서 재밌게 해야 된다. 먹방 이런 것도 막 넣고 이런 분들이 있고 아니다. 미탈은 얼마나 이 저널리즘과 민주주의를 위해서 이 내용을 담보해야 되는데 재미 같은 건 후순위도 둬야 된다. 결론은 이제 우리가 내용을 알차게 채우는 것으로. 네. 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 네, 뭐 내용을 잘 고민해 보겠습니다. 투어이브 박미전님은 어제는 기자들 수법이 이제는 기자들 수법이 너무 뻔해요. 쌈박한 기술도 구상을 못하고 그저 모든 같은 방법으로 기사 쓰기. 진짜 AI가 기사를 써도 더 잘 쓸 것 같아요. 내일이 벌써 800회군요. 600회 녹화 때 기억납니다. 총선으로 공방이 어려울 것 같으니 총선 끝나고 900회 공방 생각해보아요. 그건 좋은 생각입니다. 저희가 선거 끝나고 나면 네. 코로나가 언제쯤 진정이 코로나도 있네. 그러니까. 코로나19 때문에 또 저희가 아무튼 여러모로 고민해 보겠습니다. 네. 자, 그리고 감사합니다. 이거 모르겠다. 아무튼 저널리즘 토크쇼 제이 라이브 보고 왔어요. 조곤조곤 설명하듯이 말씀하시는 게 마음에 들어요라는 감사합니다. 의견도 감사합니다. 주셨습니다. 감사합니다. 오늘은 저희가 800회 특집이라 소식도 많이 준비해서 방송도 길고 오늘 전반적으로 우리가 좀 흥분했던 것 같은데 그죠? 흥부 안 해도 됐어. 지금 종편이 지금 4년제 승인을 받을지도 모르는 빡 상황인데. 올랐습니다. 네. 네. 저희가 800회 특집으로 빡치는 특집을 마련했다 이렇게 생각해 주세요. 네. 팝빵. 자, 그리고 미령곰태님, BJ 팀장님 고정 출연해 달라는 댓글 있던데 그거에 대한 답변인가요? 그렇게 무슨 말씀이신지 크크크. 모르겠는데. 저리톡 사랑합니다라고. 그건 써있- 제가 쓴 건데. 옥수수 요염차, 챗 오타까지. 그런데 음압 병실도 없는 병원에서 흥흥흥이라고 또 이거 무슨 써주셨어요. 기사예요? 이거 논란이 됐던 SNS 감염학회 이사장이 외국인 입국 금지 해달라고 SNS에 쓰는 바람에 논란이 되고 있습니다. 원래 감염학회는 일반적으로 외국인 입국 금지 조치에 반대였거든요. 네. 자, 노란색 메모지님은요. 이우연 씨에게 물어보고 싶네요. N번방에 대해서 아들이 있으면 잘했다고 할 건가요? 딸에겐 그딴 식으로 말해도 되고 아들은 피해자가 문제라고? 아이고 그 나이가 되도록 그런 사고방식으로 참 편히 살았나 보네요. 쯧쯧이라고 하셨습니다. 그러게나 말입니다. 트윗 폭발님은 TV에서 정준희 교수의 해시태그가 저리톡보다 더 재미있을 듯이라고. 아직 안 시작했죠? 네. 네. 이게 오늘인가? 첫 방송 이제 할 텐데. 예. 첫 방송 합니다. 네, 한번 봅시다. 네. 늘 하란파야님, 유감은 사과가 아니죠. 사과를 하든지 사퇴를 하든지 해야 하는 거 아니에요? 기억해야 할 판사, 기자, 위원이 너무 많아요. 라고 그렇습니다. 하셨습니다. 저희도 고민입니다. 네. 네. 그리고 노란색 메모지님, 지난번 조선일보 100년 규탄 때 전시된 휴지들은 행방이 어찌 됐는지 궁금합니다 하셨는데요. 저도 궁금합니다. 이거 다 작가님이 가져가셨고요. 예. 작가님 거예요. 이거는 저희가 맞아요. 돈을 작가님 드렸다고 거예요. 해서 우리가 그거를 가질 수 없고요. 저희는 후원했을 뿐이고요. 그런데 작가님이 몇 개 선물로 제가 민원연 사무실에 폼나게 걸어놓고 싶으니까 갖다 달라고 했거든요. 그래서 몇 개 선물로 지금 그 빨간 판을 이렇게 제작하고 계시다고 들었어요. 진짜. 그 빨간 판에다가 붙여서 이렇게 어디다 붙여야 선물로 되니까 주신다고? 그게 이제 그 빨간색이 또 포인트거든요. 그래서 그렇게 주실 거라고 전 얘기 들었고요. 지오지오지오님께서 가수 김유나님 SNS 내용에 크게 공감합니다. 그럼요. 그자가 피해자에 대한 사과 한마디 없이 뜬금없는 소리 짓거리자 거기 언급된 사람 관련해서만 득달같이 달려들어 보도에 열을 올리는 언론들 보니 한숨이 나오네요 하셨는데요. 김유나 씨께서 범죄자에게 서사를 부여하지 마십시오. 범죄자에게 마이크를 쥐어주지 마십시오. 맞습니다. 라고 쓰셨습니다. 훌륭한 분입니다. 네. 우리 언론 보도 최근에 나오는 언론 보도들의 대다수는 이 두 마디로 딱 지적이 가능해요. 네. 자, 그리고 어제 노란색 메모지님께서 저희에게 떡볶이를 사서 보내주셨어요. 배 터지게 먹었습니다. 예, 진짜 감사합니다. 많이 먹었습니다. 감사합니다. 제가 인증샷까지 보내드렸는데 보셨는지 모르겠어요. 네. 여기다 올려드렸어야 되는데 제가 페이스북 그 메시지로 제가 보내드렸습니다. 감사합니다. 잘 먹었고요. 그게 이제 800회라고 해서 보내주신 거라고 하더라고요. 참 감사합니다. 감사합니다. 맛있는 거 주시는 분께 다음에 인사드리고 싶습니다. 예, 저희가 막 달라는 건 아니고요. 저는 너무너무 맛있는 감사합니다. 거는 환영합니다.
자, 예, 마포대로 14 가게 10 동아빌딩 4층. 자 가겠습니다. 민원연의 미디어 태극기는 내일도 열심히 부탁드리겠습니다. 탈탈탈 안녕.